토마토 시리즈 3탄. 이번엔 매콤한 당면볶음을 만들어 볼게요. 홍고추, 청고추는 어슷 썰고 양파 반개, 대파 반줄기, 토마토는 깍둑 썰기로 준비해 주세요. 팬에 기름을 넉넉히 두르고 다진 마늘 1스푼, 고춧가루 1스푼을 넣고 약불에 고추기름을 낸 후 양파, 고추, 대파를 넣고 잘 볶아줍니다. 매콤한 토마토가 기대되시면 좋아요 한번 눌러주시고요. 토마토를 넣고 눌러주며 볶으면 토마토의 단맛이 진하게 배어나옵니다. 얇은 불고기용 소고기와 새우를 넣고 물 200ml를 부은 뒤 뚜껑을 닫아 익혀줍니다. 치킨 스톡 1 작은술, 고춧가루 1스푼, 간장 1스푼을 넣고 불린 당면을 넣어 익혀줍니다. 쫄깃한 당면에 매콤한 양념이 스며들면 풀어둔 달걀을 고르게 뿌리고 뚜껑을 닫아 익혀줍니다. 토마토의 단맛과 매운맛이 딱 어우러졌고 쫄깃한 당면이 일품입니다. 토마토 시리즈 4탄도 꼭 기대해주세요.